าว กราบสวัสดีพี่น้องทางฝั่งไทยและต่างประเทศเบิดสุผู้สุคน มื้อนี้ก็มาพบมาพ้อกับน้องสาเนาะ ตอนนี้ก็อยู่เตาถ่านแม่เพิ่นคือเก่า ป๊าดโธ่ ฟ้าดัง อีแม่ก็ย้านฟ้าดังนี่ เฮาบัดมาเปิดคลิปเสยนี่ ตายบัดนี้ เอาไป เปิดแก๊สเครื่อง ทางยายซ้ำเพิ่นฝากมาเนาะ ฝากอิหยังมาก็บ่ฮู้ ก็สิมาลุ้นกันเนาะไอ้ทง แม่น ฝากหยังมาก็บ่ฮู้ มาเฮามาเบิ่งกันเลย เครื่องหาก็ฮอดมื้อนี้ ป๊าดโธ่ ฝากทิดปลายแล้วแหละ เครื่องหาก็ฮอดมื้อนี้ แม่นจักว่าของเสียจักอีหยังเนาะ เด็กน้อยก็นั่งถ่าจะกินอยู่นี่ แม่น เบิ่งแกงนะ อันนี้บ่เข้าหรอก เอาไว้ทางนี้ล่ะ ขีดตามร่องมันนั่นแหล้ว ร่องมันเอิ้นร่อง เออ น้องลินร่องนี่ น้องลินทำร่อง ฝากระดังเนาะ เข้ามาออกมาแต่ตัดไม้ทางไทยเลยกะ ไปซื้อของกินเลยกะเอาเครื่องมาเลยเนาะ บ่อยากไปหลายเที่ยวนะ จักเพิ่นฝาก จักว่าเพิ่นฝากเสื้อกันฝนมาเนาะ ฝากเสื้อมาให้ เสื้อกันหนาว ป๊าดโธ่ ไอ้ทง เสื้อกันหนาว อันนี้ของไอ้ทง อันนี้ฝากมาให้สองโต เพิ่นฝากมาให้ไอ้ทงกับน้องสา เพิ่นฝากมาสองโตหนึ่ง ไอ้ทงจะเอาตัวนี้เด้อ ตัวนี้เสื้อกันฝนปันกันคนละโตกับข่อยจ้ะ บ่ นี่ พอดีแล้วฝน ป๊าดโธ่ ไอ้ทงขนมมันนี่นะ ฝนตกมา แม่น พอดีข่อยได้เสื้อกับพี่ย่าใส่ เสื้อกันฝนกับสองโตนี่ ขนม ป๊า ขนมมันนี่แหละ อันต้น ป๊า เป็นช็อกโกแลตนะ แม่น ป๊าด อ๋อ ได้กระดกเงินนะ หลายอีหลีอันนี้ เบิ่ง อ๋อ โต หอมเลยทง ป๊าด เป็นหนึ่ง โอ้ อีแม่ห่อถุงยางมาเลย เป็นหนึ่ง โอ้ อีแม่เอาถุงยางมาเลยนี่ หลายแฮงเนาะ ลองซิมมึงดูฮะ เป็นแนวใด ค่าฝากเขาได้เบิ่ง ค่าฝาก 81,000 บ่ฮู้ว่าเพิ่นเอิ้นขนมหยังนั่นนะ อ่านมึงดูฮะ มันมีเป็นภาษาไทยอยู่บ่ บ่ มีแต่เป็นภาษาอังกฤษ นี่ อ๋อ กินแล้วช็อกโกแลตห่อ กินแล้วพากันเฮ็ดเวียก ช็อกโกแลตห่อ เออ อีแม่เตรียมถุงไว้ถ่าเลย ให้แบ่งให้ ตอนแรกอะน้องลินเพิ่นปั้นขี้ดิน เพิ่นว่าขนมอิหยัง แล้วข่อยก็เลยเอิ้นว่าขนมช็อกโกแลตไป แต่แท้แบบนี้แหละข่อยอยากเว้านะ เบิ่ง อันน้องลินซิ เอามามึงดูฮะ เอาลองซิมดู แป๊บหนึ่งเด้อแม่เด้อ สิแบ่งให้อยู่ ซิมดูวันนี้ ให้แม่ซิม เอาแม่ซิมดู ซิม เด็กน้อยก็ซิม ขนมจังเดือนนี่ เออ ให้ ให้แม่ ทงถ่ายรูปให้ทง ถ่ายรูปไว้เนี่ย แกะกินก่อนละ แซ่บบ่ป้า หอมเด้ อ๋อ ยังขึ้นจ้ะ เดี๋ยวสิถ่ายกับเพิ่น น้องลิน เจ๊หอมบ่นี่ เดี๋ยว ขนม เพราะว่า เอาไปเลย หนึ่ง สอง สาม พอดีได้เสื้อเลย เพราะว่าเสื้อแขนยาวข่อยก็บ่มี เอา มา ป้า ยายสามเพิ่นซื้อฝากขนมมาให้น้องๆเนาะ อันนี้ก็เสื้อกันฝน พอดีฝนสิตกก็ใส่เมือเลย แม่น ข่อยเอาสีนี่เด้อ ทง เจ้าสีนี่ได้เหรอ ใช่ค่ะ เออ แล้วแต่เจ้าเลือกเอาก่อนเลย มา แม่สิเอาให้ แม่เพิ่นอยากเอา อ่ะ แม่ อ่ะ ใส่ถุงอันนี้ให้แม่ แม่น เฮาก็เมือเข้าตู้ไว้ ถุงเปล่า ถุงเปล่าก็จะ ป้าโท น้องทิ้งโทยเด้ มาเด้อแม่ ยายสาวบอกว่า ฝากมาให้น้อง น้องอันทิ้งโทยได้ น้องยายสาวว่า บ่ แม่ เพิ่นแฟนทิ้งโทยเพิ่นได้ เบ้เบ้เบ้ เพิ่นแพงเบิดทุกคนนั่นแหละ บ่ แม่น แต่ว่าพิเศษคือน้องทิ้งโทยเพิ่นนั่นแหละ แม่น เพราะว่าเพิ่นซอยเวียกแม่เด้ บ่ โอ้ ก็แพงเบิดทุกคนนั่นแหล้ว หมายถึงว่าพิเศษน่ะนะ น้องทิ้งโทยพิเศษแบบเพิ่น อ่ะ ฮักแพงเป็นพิเศษ นี่เลย อ่ะแม่ เอาเมือก็บ่ได้กินดอก เอาเมือใส่ตู้ไว้ ถ้าเบิดก็เอามาให้เด็กน้อยกินคือเก่า ข่อยหาก็บ่ได้กินเด้ บ่ แซ่บบ่น้องนี่ ดี กินดิ กินดีบ่ล่ะ กินดีบ่ล่ะ น้องสากินบ่ได้เนาะ น้องลินนะ อดแล้ว น้องสาเพิ่นกินบ่ได้ อ่ะ อ่ะ เอาบาดนี้เนาะ แบ่งให้เด็กน้อยเลย แบ่งไว้ให้แม่พุ้น โอ้ อันนี้ก็เอาไว้ให้เด็กน้อยคือเก่าแหละ แม่ แม่ก็กินสิหลายปานใด แม่น ส่วนหลายก็มีแต่เด็กน้อยนะแม่กิน อันนี้ก็เอาไว้อยู่เฮือนบัดนี้เนาะ น้องละน้อยก็อยู่นำกับน้องลิน แม่น มีแต่เฮานี่แหละ มีแต่เฮาได้กิน อันนี้ก็บัดเด็กน้อยเบิดก็ย่านแล่นจวดไปพุ่นต่ออีก แม่น แค่นำทางนี้ ทางนี้บ่เบิดก่อน เสื้อแขนยาวเนี่ย ใส่เสื้อบางๆ เสื้อไอ้ทงเลย เออ เอา หนึ่ง สอง สาม นี่เด้อ เหลือส่ำนี้เด้อยายสาม แบ่งกันคนเถิงเนาะกับแม่ แม่น เพราะว่าน้องละน้อยแล้วก็น้องลินก็เมืออยู่นำทางน้องซาเนาะ น้องดีกับน้องคิงโทยก็อยู่กับแม่พุ้น อ่ะ มา สบายดีกล้องแม่น้องคิงโทย สบายดี โอ้ น้องคิงโทย น้องละน้อย สบายดีแน่ อ่ะ เอา ผ้ากระดังมา แม่น เฮาเปิดเครื่องยนต์เนาะ แม่น มื้อนี้บ่ได้เข้าตัดฟืนแหละ ฝนใกล้ตกแล้วเนาะ เพราะว่าตอนนี้มันจะค่ำแล้วเด้ บ่ 3 โมงแล้วบ่ปานนี้ แม่น ฮะ เอาบัดนี้ ทางน้องซาก็สิขอบบุญขอบคุณทางยายสามเพิ่นเด้อ ที่ฝากขนมมาให้น้องๆ แล้วก็ฝากเสื้อกันฝนมาให้ทางน้องซา แล้วก็เสื้อแขนยาวเนาะ ก็เป็นทงคนละโตเนาะ พอได้นุ่งยามฝนนี่แหละ ทางน้องซาก็ขอให้เพิ่นอยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่าให้มี เดินทางไปไสมาไสก็ขอให้เพิ่นปลอดภัย ให้เจริญในหน้าที่การงานเด้อ สาธุ เอาน้องลิน ขอบคุณยายสามหน่อย ยังกินเด้อ น้องดีเด้ อ้าว น้องมันดี ขอบคุณเพิ่นเป็นบ่ น้องละน้อยนี่เป็น น้องละน้อย ทางน้องละน้อยก็ขอบคุณทางยายซ้ำเด้อที่ฝากขนมมาให้ทางน้องละน้อยกิน ก็ขอให้อยู่ดีมีแฮงเด้อ ความเจ็บอย่าได้ ความไข้อย่ามีเด้อ สาธุ ป้าเด้อ ทิ้งโทษได้เด้อ บ่ อ้าว เฮียน เฮียนเด้อ เฮียน เฮียน เว้าด้วย เว้าเด้อ เว้าเร็วๆ เว้า เราสิสอน บ่เป็น ขอบบุญขอบคุณทางยายสาม ทางยายสาม ที่ฝากขนมมาให้น้องทิ้งโทย ที่ฝากขนมให้น้องทิ้งโทย ว่าดังๆ แน่ ขอให้เพิ่นอยู่ดีมีแฮง ว่าดังๆ ขอให้เพิ่นอยู่ดีมีแฮง ขอให้เพิ่นอยู่ดีมีแฮง ความเจ็บอย่าได้ ป้าเด้อ เออ ไป เป็นอยู่ได้ ไปก่อนอีก เอาน้องลิ้นมาดิ กะขอบใจทางยายซ้ำเด้อที่ฝากขนมมาให้กิน กะขอให้ยายซ้ำอยู่ดีมีแฮง ความเจ็บ เอา คือว่าน้องลิ้น ไข้อย่ามี ยังกินอีก บ่ แม่น เอา ค่อยลง เพราะว่าเพิ่นยำขนมยังบ่แล้ว เออ ตอนน้องละน้อย แล้วก็น้องนี่ ส่วนนี่เด้ซะ หัวต้องกินอย่างเดียว แซ่บบ่ เออ ขอบคุณ ขอบคุณ เห็นเด้อ เพิ่นได้บ่น้องวันดี เป็นนะ ปลาเฮากับปลาไม้ลงได้บัดนี้ ฝนจังนั้นฝนสิตกนะ โอเค ไป เอาไม้ตูบลงก่อนเนาะบาดนี้ ไปน้องลิ้นไปลงเฮา พอดีพากันตัดไม้มา แม่ แล้วก็ยังบ่ได้เอาลงซ้ำ ป้าเพื่อออกมาแต่ตัดไม้ก็ค่ำเติบน้อยทุ่ง แม่น เพราะว่าเฮาก็ตัดมันหากะสิซ่านี่ เพราะว่ามันอยู่ไกลแล้วเฮาก็ยู้ใส่ล้อมาอีกเนาะ แม่น โอ้ เอาไม้มาเรียบร้อยหน่อยฮะ ป้าโทษ ตอนนี้ฝนกำลังหยิบเนาะ โอ้ ฝนกำลังหยิบ เปิดเครื่องยนต์เนาะ เฮาปิดนิดแล้วก็เปิดเครื่องยนต์ถ่ายคลิปเนาะ ผู้ ไอ้โทงก็สิขนไม้ลง ไม้ประมาณ 10 ลำนี่แหละเนาะไอ้โทง สอง สี่ หก แปด 10 11 ลำ ไม้ 11 ลำน้องลินเด้อ ไม้ 11 ลำ ปะ ย่อไปผู้ทางไอ้โทง เฮาคิดว่า 10 ลำ คือกันนั่นแหละ มันน่ะเบิ่งว่า 11 ไปเลย ได้บ่ ฝนกำลังตกตอนนี้ ไคแน่ฟ้าบ่ดังแฮงปานใด ป้าโทษ ฝนตกเนาะ ไปน้องลิน น้องน้อยจับมันนะ ฝากล่องโฟมมาให้เอื้อยแหน่ สิขังโทรศัพท์นะ เออ จับมาซะ ขอบใจ เอาขังโทรศัพท์เนาะ ฝนตกเลย โอ้ ไอ้โทงขนไม้ลง ไป ไป ขนลงนี่เลยเนาะ ฟืน เอาขนมาแล้วเรียบร้อย ก็ยังสิไปตัดเพิ่มอีก โอ้ เอาไปไว้อยู่พุ้นเลยเนาะ มื้ออื่นพุ้นแหละเฮาจึงสิเฮ็ดตูบเฮา ยังบ่ฮู้เนาะว่ามื้อใด โอ้ ได้บ่น้องลิน ไป สิพาก็ได้เมือแล้วจักหน่อยนี่ ฝนตกเลย ถ้าอยู่ดนก็ย่านฝนตกแฮงกว่าเก่า โอ้ ไอ้โทงพุ้น อันนี้เฮาก็จูดเนาะ เฮาจูดเมื่อวานนี่ค่ะ โอ้ ตูบเฮากะสิประมาณนี้เนาะ อยู่ในหั่นเลยตูบเฮากะ แล้วแหละ แล้วแหละ โอ้ อันนี้เนาะ หมากสาลี ฝนตกใส่หมากสาลีแล้ว เขียวอึนทึนอยู่ ป๊าโธ่ ฝนตกแฮงนะ ป๊าป๊าป๊า ว้าย ใครแน่ เอาอันนี้มาบังหน่อย โอ้ ป๊าโธ่ ฝนตกแฮงเนาะ ใครแน่มีผ้าอันนี้หาบังเนาะ ฝนตกกะอันนี้ก็พอได้ส้นห่มเนาะ นี่เลยเนาะ ป๊าโธ่ น้ำไหลลงแบบนี้เลย โอ้ ป๊าโธ่ ฝนตกแฮงเนาะ ผู้ ฝนตกแฮงแท้ น้ำไหลลงทางนี้เด้เนาะ ฝนตกก็พอได้ส้นห่มนั่นแหละ เฮ็ดอันนี้ต่อออกมากะ ถ้าอยู่อันนั้นอันเดียวฝนก็สิพาเข้าไปเนาะ ถ้าอยู่กองตารางก็ เปียกบ่แหละแข่งฝนน่ะ พอได้ส้นเนาะ ฝนตกอะ ตูบทางน้องสาก็ยังบ่ได้เฮ็ดเนาะ บ่ฮู้ว่ามื้อใดสิได้เฮ็ด หากะไปตัดไม้ไผ่มา เฮ็ดตูบแม่นี่ก็ซื้อไม้ไผ่เอาเนาะ เฮ็ดตูบเฮาเอง เฮาไปหาเลาะเอาไม้ไผ่เนาะ ตามป่า เฮาจึงประหยัดเงินไปหลายเติบ ไม้ไผ่กะประมาณ 11 อันเนาะ ถ้าซื้ออันหนึ่ง 10 พันกะสิประมาณแสนปลายเนาะ อันนี้ไปซื้อเอา ไปตัดเอาเองเฮาเนาะ ป้า ลมแท้ลมว่า ข้าวโพดสาลีทางแม่เพิ่นพุ้น เฮ็ดหยังไอ้ทงเนอะ แซ่บบ่ กินขนมน่ะ แซ่บบ่วันดี แซ่บ น้องลินเด้ แซ่บบ่ แซ่บ โอ้โห น้องลินหาจกเอาขนมได้น่ะ เอาให้น้องลินเนาะ เออ กินเลย พื้นกะเปียกเนาะ ไอ้ทง ฝนตก ตูบทางน้องสาก็ยังบ่ได้เฮ็ด บ่ฮู้ว่ามื้อใดเนาะสิได้เฮ็ด บรรยากาศตอนฝนตกกะสิประมาณนี้เนาะ ต้นหมากสาลีทางแม่เพิ่นก็เขียวอึนทึนเลย โอ้ โธ่ ฝนตกกะตกบ่แฮงปานใดเนาะ เปิดไฟเด้อเนาะ น่ะ เปิดตลอดเด้อ หาเด้อ เด้อ ฝนตกกะสิบ่แฮงปานใด กะธรรมดาเนาะ ฝนตกกะสิบ่แฮงปานใด กะพอได้ส้นห่มเฮาเฮ็ดนี่ เฮ็ดกระเทิบออกมากะพอได้ส้นห่มเนาะ ส้นฝนนำ ส้นห่มนำ โอ้ เครือหมากอึ เครือหมากแตงทางแม่เพิ่นกะหมากใหญ่เลย มื้อน่ะทางไอ้ทงเพิ่นกะบิดกินเนาะ บรรยากาศตอนฝนตก ใบไม้ก็เขียวอุ่นทึ่นอยู่ โอ้ ฟ้าดังกะดังบ่แฮงปานใดเนาะ ก็พอได้ถ่ายคลิปได้อยู่ เอา สบายดีอีกครั้งเนาะ วันนี้ฝนตกมา ทางน้องทงก็บ่ได้พากันไปเอาฟืน เพิ่นก็น้อย มีแต่ไปตัดไม้ทางไฟมาไว้ แม่น พอได้เฮ็ดตูบเนาะ แม่น แล้วก็ยายซ้ำมันฝากขนมมา เพิ่นพี่น้อง ป้าโธ่ เสียดายเนาะ กินบ่ได้เนาะ น้องสาวมันเสียดายกินบ่ได้ น้องนิดนี่บ่เสียดายดอกน้องนิดเนาะ ได้กิน โอ้ น้องละหน่อยก็กิน ป้าโธ่ น้องละหน่อยมันก็กิน อันนี้ใส่ถุงมันนี้เลยเนาะ ฮะ ขนมเป็นปิดมันจะกินได้บ่ บ่ได้ เป็นปิด ขนมแบบใดก็กินบ่ได้ละหน่อย แม่น เอาไอ้ทง ขอบคุณยายซ้ำเด้อ เอา ก็ขอบคุณเนาะ ทางยายซ้ำเพิ่นเนาะ ที่ฮักแพง แล้วก็คอยส่งเครื่องส่งของมาให้ตลอดเนาะ เพิ่นก็บ่เคยลืมเลย ทั้งเครื่อง แล้วก็หลายๆ อย่างเนาะ โดย แต่ก่อนก็มีหลายอย่างอยู่ แบบ ปุ๋ยอิหยังอีหยัง ปุ๋ยแบบแนวฆ่าปลวกอิหยังก็หลายแนวเนาะพี่น้องเนาะ เพิ่นก็ฝากขนมอิหยังมาให้พร้อม โดย เนาะ ทางลูกก็ขอบคุณขอบคุณทางยายคำมาเด้อที่เบิ่งแยงทางลูกเนาะ ก็ขอให้เพิ่นอยู่ดีมีแฮงเนาะ ความเจ็บอย่าได้ ความไข้อย่ามีเนาะ เดินทางไปไสมาไสก็ขอให้ปลอดภัย ให้เจริญในหน้าที่การงานเนาะ ขอให้สุขภาพแข็งแรงเด้อ ทางยายซ้ำ โอ้ย ปาโท เครือหมากอึทางแม่เพิ่นพุ้น พื้นหาก็ได้ส่ำนี้เนาะ ตัดไปเทื่อละหน่อยหั่นแหละ ส่ำเฮาตัดได้เนาะ ตัดไป ดีกว่าเฮาอยู่ซื่อๆ ตัดไปนี่แหละ มื้อนี้ก็พากันไปตัดไม้ไผ่เนาะ แล้วก็ยู้พื้นมากองใส่กันนี่แหละ ที่เพิ่นเอามาส่งให้นี่เลยเนาะ ไม้ไผ่ก็ประมาณ 11 ลำเนาะ ถ้าเฮาซื้อเพิ่นก็ประมาณ 110,000 แต่อันนี้ไปตัดเองเนาะ เฮาก็ประหยัดเงินไปหลายเติบ ไปตัดเองเฮา ไปสามคน กับน้องลินกับไอ้ทงเนาะ นี่เลย บ่อนตูบเนาะ นี่ก็สิเป็นบ่อนตูบ ฟ้าก็บ่ได้ดังแฮงปานใดเนาะ พุ้น ทางแล้วเรียบร้อยเนาะ ก็สิเฮ็ดเตาใหญ่อยู่พุ้น ตูบน้อยๆ พุ้น หลังคาเฮ็ดมื้อนั้นก็พอได้ส้นฝนเนาะ พอดีฝนตกก็ได้ส้นฝน ถ้าบ่มีหลังคาต่อออกไปนี่ ฝนก็สิพาเข้าตารางพุ้นแหละ โดย มื้อนี้ทางน้องสาก็สิได้จบคลิปไปเพียงเท่านี้ ไปพบพ้อกันในคลิปหน้าเด้อ กราบขอบคุณขอบคุณทางแม่ FC เบิดสุผู้สุคนที่เบิ่งคลิปของน้องสาตั้งแต่ต้นจนจบที่บ่ข้ามโฆษณา ทางน้องสาว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่ FC เบิดสุผู้สุคน ทางน้องสาสิขอตัวลาไปเพียงเท่านี้ ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย